นี่แหละครับ ผู้อยู่ในมิวสิกเพลงน้ำตาเซียนบั้งไฟครับ ท่าน สจ. มีสวัสดิ์ อยู่ท้ายเพลงยกมือบายบายนี่แหละครับ ผู้นี้แหละครับ เนี่ย ประธานใหญ่ครับ ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 สวัสดีครับพี่น้องครับ มาแล้ว มาแล้วครับนี่ ครั้งแรกของหนุ่มโจเลยครับ ในชีวิตเลยมื้อนี้ นำพาพี่น้องมาเบิ่งบั้งไฟแสนครับ สดๆ จากหน้าฐานเลยครับนี่ เอา มารอลุ้นมาสัมผัสกันครับนี่ หนุ่มโจสิมาสัมภาษณ์ครับ สวัสดีครับผม สวัสดีครับ โอ้ย อันนี้ชื่อว่าจั่งใดครับนี่ ชื่อช่างกรครับ ช่างกรจากค่ายไหนครับนี่ กำไรแสนครับ อุบล กำไรแสน จากอุบลครับ จากอุบลราชธานี ครับผม ตรงดิ่งมางานนี่โดยตรงบ่ครับนี่ ครับ แม่นๆ มาตรง มาซอยท่าน สจ. มีสวัสดิ์ ครับผม อันนี้คือบั้งไฟแสนแม่นบ่ครับนี่ แม่นครับ แสนขนาดใหญ่ ขนาด โอเคครับ ขนาดเท่าไหร่ครับนี่ หน้า 6 นิ้วครับ 6 นิ้ว ครับ โอ้ ปาด ครั้งแรกของหนุ่มโจเลยครับนี่ เอาแล้ว แสดงว่าพร้อมที่จุดแล้วบ่ครับนี่ ครับผม เอาแล้วครับนี่ วันนี้สัญญาณออก สจ. สุดยอดเลยครับ เป็นครั้งแรกของหนุ่มโจพร้อมครับนี่ มาเอิดเพิ่นสิมัดเคียนด้วยกล้วยครับนี่ เคียนด้วย ปอกกล้วยบ่ให้ไหม้เชือก ปอกกล้วยสดๆ อ๋อ บ่ให้ ไหม้เชือก เป็นบ่คุณพ่อ บ่ให้ไหม้เชือก บ่ให้ไหม้เชือก มันสั่นมันสิขึ้นไว ป้องกันไฟเด้นั่น ความหมายนั่นน่ะ ปอกกล้วยน่ะกันบ่ให้ไหม้เชือก เพราะว่าไฟมันนี่ทังมาอีก มันสิฮ้อน โอ้ มันสั่นมันขึ้นไว กันบ่ให้ไหม้เชือก ต้องให้มันนั่งอยู่หั่นโดน ๆ โดนๆ มันสั่นบ่ใส่นี่ขาดก้อนมันก็เดียเลย ความหมายน่ะ อันนี้เพิ่นสู้กันบ่ ราคาเท่านั้นเท่านี้มีบ่ หรือ สู้ ปกติสู้กันบ่ สู้ เขาสิอยู่ราคาเท่าใดครับนี่ สามขึ้น บั้งไฟ 300 ขึ้น ประมาณ 340 50 พุ่นแหละ โอ้ บั้งไฟแสนนะครับ ราคาหน้าฐานสิอยู่ประมาณ 340 350 เดี๋ยวรอลุ้นกันครับนี่ จากค่ายกำไรแสนครับพี่น้องครับนี่ บรรยากาศสดๆ เลยครับนี่ จากบ้านสามหมอนนท์ท่านครับ อำเภอโคกโพธิ์ชัยครับ สุดยอดครับ FC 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 ครับนี่ เดี๋ยวไปพ้อเจ้าของได้เลย ครับผม เอารอลุ้นกันครับนี่ ปาดพี่น้องครับ ลงมื้อนี้บ่เนี่ยครับ ปาดนะครับ ครั้งแรกของหนุ่มโจนะครับพี่น้องครับนี่ ครั้งแรกเลย ปาด เดี๋ยวมารอลุ้นกันครับ ครับ เอาคนไม่ตายสองเหรอ ผมตายสองกว่าพันเนี่ย โอ้ เดี๋ยวรอนะครับ บั้งใหญ่ต้องจุดยากจักหน่อยครับ คนก็ต้องถอย คนต้องถอยออกไกลๆ แล้วครับนี่ เอาแล้วครับ บั้งไฟแสนพร้อมแล้วครับบัดนี้ หนุ่มโจสิไปลี้อยู่ไสเนาะบัดนี้เนาะ หลบอยู่ต้นไม้ครับ ครั้งแรกของชีวิตครับเนี่ย เอางี้ลี้ ไปสิลี้อยู่นี่ละ โทษนะครับ เอาความปลอดภัยไว้ก่อนละ ไปลี้อยู่นี่ละนี่ บั้งหนึ่ง บั้งไฟ ไฟหน่อย บั้งหนึ่ง หนุ่มโจลี้อยู่นี่ครับ บังต้นไม้อยู่นี่แหละครับ นี่บังพุ่มไม้อยู่นี่แหละครับ เอาละครับ ท่าน สจ. ประธานครับ เก้าสิบเปิดงานแล้วครับนี่ รอลุ้นกันครับ รอลุ้นกันครับ อันนี้เขาสิจุดพลุก่อนบ่ครับ อันนี้เป็นพลุบ่หรือเป็นหยัง ครับ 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 พลุครับ โอ้ พลุนี่ถือว่าเป็นลูกแอ่บ่ครับ หรือจังไดครับ เป็นอัน เขาเอิ้นประกอบบ่ เปิดงานครับ หางเครื่อง โอ้ เป็นหางเครื่อง ครับ เป็นหางเครื่องครับ เพื่อที่ส่งเข้าบั้งใหญ่เนาะ ครับ แม่นครับ แม่น ถูกต้องครับ บั้งใหญ่นี่ยามช็อตก็สิช็อตคือกันกับบั้งไฟ 2 นิ้ว 3 นิ้วคือกันนี่บ่ ครับ แม่นครับ ครับ แม่นครับ เพิ่นสิลากไปจุดไกลบ่ครับนี่ นี่นะครับ หน้ารถครับ หน้ารถ อ๋อ จุดอยู่หน้ารถคันนั้นเลยบ่ครับนั่น ครับ แม่นครับ มาดูที่บั้งไฟแสนบั้งไฟล้านก่อนนะครับ ไปจุด อันนี้คือพลุครับนี่ สิเป็นหางเครื่องเนาะ ครับ คือทุกงานนี่ไปจุดต้องมีพลุมานำแม่นบ่ครับ แม่นครับ แล้วพลุนี่สิจุดก่อนสิจุดบั้งใหญ่บ่ครับ แม่นครับ เอาละครับ ครั้งแรกของหนุ่มโจพร้อมครับนี่ ความยาวนี่ของบั้งเท่าใดครับ ขนาดครับ 4 เมตรครับ 4 เมตร ครับผม หางนี่ยาวเท่าใดครับ หาง 9 เมตรครับ 9 เมตร รวมกันแล้วเป็น 13 เมตรครับ บั้งไฟบั้งนี่ เอาแล้วครับ ถอยแล้วครับ เอาแล้วครับ รอลุ้นกันครับเนี่ย จะลงให้มาว่ากันนะครับ ผมจะให้เวลา 30 นาทีนะครับ รอลุ้นกันครับ ให้ดูบั้งไฟ รอลุ้นกันครับพี่น้องครับนี่ บั้งไฟแสนครับนี่ สิมีอีกคือบั้งไฟล้านครับ แต่ว่านี่คือบั้งไฟแสน บั้งใหญ่คักว่าป๊าด เอารอลุ้นกันครับนี่ รอใช้เวลาครับ โอ้ มันเป็นตะม่วนเดี๋ยวบัดนี้ เอา เนี่ย มันประเพณีบั้งไฟแท้ครับเนี่ย มันจะมีองค์ประกอบครับนี่ เอา พ่อแหลม จวด เอา ฮันนี่ ตาก่อนเด้อ ตาเอา ฟังหน่อย ทักทายละมากัน โอ้ เนี่ย บั้งไฟแสนมันต้องม่วนเด้ ฮึบ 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 เอาจักก่อนเนี่ย พ่อแหลม จักก่อนนี่แล้ว ก่อนบั้งไฟแสนสิขึ้นนี่ เอา ยาว ฮึบ อย่าปล่อยเรา อย่าปล่อยเรา แล้วเราก็สิหมันปลาอยู่น่ะ เราได้ของ จนมาสอดแจ้งเขารอ มื้อเช้า มื้อเช้าน่ะ จนมาสอดแจ้งเขารอ เจ๊แหลม ครับ เอา ท่าน สจ. มีสอดมาแล้วครับเนี่ย เอา ประธานใหญ่ครับ หลังจากก้าวเปิดงานแล้วครับวันนี้ ก่อนงานท่าน สจ. มีสวัสดิ์ ฮึบ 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 ประธานใหญ่ครับพี่น้องเนี่ย ไอ้ลูกยัง ไอ้ลูกยัง เอฟซี เอฟซี ครับ เอฟซี ครับ รอครับพี่น้องครับ นี่รอเวลา เต้ย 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 เดี๋ยวไปเห็นแล้วนั่นแหละ โอ้ย อ้ายมีรถอีแตน อ้ายมีรถอีแตน ฮึบ ฮึบ ทางไหนอ้าย นี่แหละครับ ผู้อยู่ในมิวสิกเพลงน้ำตาเซียนบั้งไฟครับ ท่าน สจ. มีสวัสดิ์ อยู่ท้ายเพลงยกมือบายบายเนี่ยนะครับ ผู้นี้แหละครับเนี่ย ประธานใหญ่ครับเนี่ย ประธานใหญ่ ประธานใหญ่ในงานนี้ครับ รอลุ้นกันครับนี่ ส่วนบั้งไฟรอเวลาจะน้อยครับพี่น้องครับนี่ ถือว่าเป็นพระเอกนะครับ พี่ใหญ่ในรายการเลยครับนี่ เป็นพี่ใหญ่ของงานนะครับ นี่คืองานนี่ครับ บุญบั้งไฟแสนครับนี่ ปกติเป็นบุญบั้งไฟล้าน แต่ว่าทางการทางราชการเพิ่นบ่อนุมัตินะครับ ให้จุดบั้งไฟล้านนะครับ ก็เลยจุดได้แค่บั้งไฟแสนนะครับ เดี๋ยวรอเวลาครับ เอาแล้วครับ ปุ๊แล้วครับ หางเครื่องขึ้นแล้วครับ นะครับ ต้องในจุดนะครับ ไม่ว่าจะเป็นจำนวนนะครับ สัญญาณนะครับ แล้วก็รอฟังที่ผมจะได้นับนะครับ ทุกคะแนน ท่านประธาน สจ. มีสวัสดิ์ สิเป็นคนช็อตภาพลักษณ์นี่ ออกมาไกลๆ นิดหนึ่งนะครับ ครับ เอา นับ หนึ่ง เดี๋ยวปุ๊อีกครับ ปุ๊ จุดไปเลยนะครับ จุดให้หมดเลย เอาให้โชคดีนะครับ เจ้าของบั้งไฟครับ กำไรแสนจากอุบลราชธานีครับ เอา ปุ๊ลูกนี้บ่ติดครับ ปล่อยเลย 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 ปล่อยบั้งไฟใหญ่เลยครับ บัดนี้บั้งไฟแสนครับ โอ้ สวยงามเลยครับพี่น้องครับ ไป ไป ลำนักเรียนลำดาบแล้ว ลำดาบยังน้อยอยู่ครับ แต่ว่าไปนะครับ ย้อนยังไปอยู่ ว่าตัวแต่ก็ไปอยู่เจ้า ยอดเดินดีอยู่ครับ รับลำแล้วก็ยอดที่สี่ต่ออยู่ด้วยของกำไรแสนครับ เดี๋ยวบอกว่ามันคงดีเลยขอ บรรยากาศหน้าผา เอา คนเต็มเลยครับ เป็นที่เรียบร้อย ถือว่าตามสูตรป่ะครับนี่ แค่ลำดับนิดนึง เออ สะดุดนิดนึงเนาะ พ่อข้างล่างได้ 240 ก็สิว่าเดินอยู่ว่ามันสูงอยู่นี่ พอได้บางหางเลย นี่แหละตะเวนสุดโต ถ้ากับว่าสูง ถ้ากับบ่ได้ เอา รอลุ้นเนาะ 24 เอา ลุ้นเวลา ลุ้นเวลาเลย เอาดี เอาดี นี่แหละครับ สีสันครับพี่น้องครับนี่ เบาได้ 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 มาแล้ว เบาได้ เอา รอลุ้นกันครับ อาศัยว่าเวลาบ่หลายครับ 240 นะครับ หน้าฐานเนาะ ลำยอด อยู่ตั้งฐานโดนหมด ลำยอดนิดนึง เดี๋ยวรอลุ้นเวลาครับพี่น้องครับ โอ้ ขึ้นบรรณาพุโลครับ โอ้ เห็นอยู่กับสี่มือพุ่นแล้วครับ สะพานปะเนี่ยฮะ สูสีครับ สูสี สูสี เอา หลังจากบั้งไฟขึ้นกะม่วนคือเก่าครับนี่ 140 ผ่านแล้ว หาอีก 100 หนึ่งครับ เอายังวะ หาอีก 100 หนึ่งครับ หาอีก 100 หนึ่ง เอาละ เป็นผ้าพื้นเดียวนะ ผ้าพื้นเดียว อาศัยว่าหาง บางหางดีก็แล้วกัน ผ้าเบิ่งก็มือเศร้าคนละคนบาง โอ้ย คนละคนงานคือประเทศอย่างกันนะ รอลุ้น 170 ผ่านไปครับ อีก 70 วิครับ หาอีก 70 วิ จังสิลุ้น หาอีก 70 วิ ยังสูสีอะครับ มื้อแลงเล่นอยู่บ้านนาเล่าวาปีครับ 180 ผ่านแล้ว อีก 60 วิ เอา สูสี สูสี เอายังได้ลุ้น เอาได้ลุ้น ได้ลุ้น เอาละ ได้ลุ้น ได้ลุ้น โอ้ สร้างสี่แล้วครับ สร้างสี่อยู่ประมาณส่ำนี้แหละครับนี่ องศาอยู่ประมาณส่ำนี้ 240 วิ รอลุ้นกันครับ 220 ผ่านแล้ว เอารอลุ้นกันครับ บั้งมาอยู่ครับ บั้ง 100,000 หน้าฐานสู้ 240 ตอนนี้ครับ เวลา 245 วินาที โอ้ สวยครับ โอ้ ออกพอดีเลย 245 พอดี ต่อไป 2 นิ้ว นะครับ 71 โชคดีขวัญ เอา ขอบคุณสำหรับการติดตาม ขอบคุณสำหรับการรับชมในคลิปนี้ครับ บั้งไฟแสนครับ โอ้ย สวยงามครับ ขอบคุณหลายๆ ครับผม คลิปนี้ คลิปหน้าพ้อกันใหม่ครับ บ๊ายบาย